시간 좋은 영어 학습 아상영어다. 오늘은 빈도부사에 대해서 배워보도록 하겠다. 선생님이 미리 써놨어. 빈도부사. 빈도라고 하는 것은 횟수를 가리켜. 어떤 일이 일어나는 그 빈도가 높다. 이 말은 횟수가 높다 이런 뜻이야. 그래서 출제 빈도가 높다 이럴 때는 출제 횟수가 많다 이렇게 이해를 하면 되겠다. 알겠지? 그러면 빈도부사는 총 5가지가 있어. 5가지. 그게 뭐냐? always, usually, upon, sometimes, never. always, usually, upon, sometimes, never. 이 5개를 외워두도록 해라. always는 항상이라는 뜻이지. 여기에 항상. usually는 보통. 그 다음에 upon, T 발음하지 않아. upon은 자주, 종종. 그 다음에 sometimes는 때때로, 가끔씩 이런 뜻이지. 그 다음에 never는 결코 뭐뭐 하지 않는 이런 뜻이야. 다시 빈도부사는 5가지가 있는데 always, usually, upon, sometimes, never 이 빈도 순대로 나타내는 거야. 그런데 물론 이제 sometimes와 never 사이에는 seldom, hardly, rarely, scarcely, rarely 이런 게 있는데 그거를 배제하고 이거는 기초 영문법이기 때문에 빈도부사 아주 간단한 것만 할 거야. 빈도부사는 always, usually, upon, sometimes, never 이렇게 5개가 있다라는 거. 알겠지? 그런데 이 빈도부사의 위치는 무엇이냐? 비동사, 조동사, 뒤. 비동사, 조동사, 뒤. 비동사를 MRIs라고 하지. 조동사는 will, can, may, must, shall이 있는데 일단 will, can만 조동사라고 이해를 해라. 그 다음에 일반 동사는 무엇이냐면 비동사와 조동사가 아닌 동사. 비동사 MRIs가 아닌 동사. will, can 조동사가 아닌 동사. 됐지? 일반 동사는 뭐라고? 비동사, 조동사가 아닌 동사. 그러면 빈도부사는 5가지가 있어. always, usually, upon, sometimes, never. 빈도부사의 위치는 비동사, MRIs, 조동사, will, can, 뒤에. 비조디, 비동사, 조동사, 뒤, 비조디. 그 다음에 일반 동사 앞. 일반 동사는 MRIs, 비동사가 아닌 거. 조동사, will, can이 아닌 거. 그래서 일반 동사 앞에 나온다. 빈도부사의 위치는 비동사, 조동사, 뒤. 일반 동사 앞. 됐지? 이걸 외웠어. 그러면 예문을 봐. 여기에서 he is 할 때 he는 그는 주어야. is는 무슨 동사냐? 그렇지. am, are, is. 무슨 동사야? 비동사야. 비동사 뒤에 나와야 되겠지. 빈도부사는. 그래서 he is late 하면 그는 늦었다. 그는 늦는다. 이런 뜻인데 비동사 뒤에 빈도부사를 집어넣는 거야. 여기에다가 이걸 1번이라고 할게. he is always late. 그는 항상 늦는다. he is 이걸 2번이라고 할게. he is usually late 하면 그는 보통 늦는다. 그 다음에 이걸 upon을 3번이라고 할게. he is often late. 그는 종종, 자주 늦는다. 그 다음에 4번을 sometimes라고 할게. he is sometimes late. 그는 때때로 늦는다. 그 다음에 never는 5번이라고 할게. he is never late. 그는 결코 늦지 않는다. 정리되지? 그 다음에 이번에는 she can do it. 그녀는 can do 할 수 있다. 그것을 she can do it. 그녀는 그것을 할 수 있다. 이런 뜻인데 여기에서 can이 무슨 동사지? 그렇지. can이 조동사야. 조동사 뒤에 나온다고 그랬지. 그러면 she can 여기에다가 always. she can always do it. 그녀는 항상 할 수 있다. 그것을. she 3번을 넣어볼게. she can often do it. 그녀는 자주 종종 한다. 그것을. 그 다음에 she can never do it. 그녀는 절대로 결코 하지 않는다. 그것을. 이런 식으로 활용할 수 있겠지? 그래서 비동사 뒤에 빈도부사, 조동사 뒤에 빈도부사가 나올 수 있다라는 거. 그 다음에 3번째 문장을 볼게. 여기에서 너는 wake up이 뭐야? wake up은 깨어나다라는 뜻이야. wake up은 깨어나다. 그러면 you, 너는 wake up. 깨어난다. early, 일찍. 너는 깨어난다. 일찍.
됐지? 근데 wake up이 무슨 동사냐? 비동사가 뭐라고 그랬지? am, are, is. 조동사는 will, can. 물론 may, must, shall 여러 가지 뜻이 있지만 일단 will, can이 조동사고 MREG가 비동사야. 그럼 비동사가 아닌 동사. 조동사 will, can이 아닌 동사니까 얘는 무슨 동사야? 그렇지. 일반 동사에 들어간다는 거지. So you wake up early. 너는 깨어난다 일찍. 그러면 빈도부사의 위치는 비동사, 조동사 뒤, 일반 동사 앞이니까 일반 동사 앞에 빈도부사를 집어넣으면 되겠지? 그래서 you always wake up. 너는 항상 wake up. 깨어난다 early. 일찍. You usually wake up early. You often wake up early. You sometimes wake up early. You never wake up early. 이런 식으로 쓸 수 있겠지. 됐지? 그러면 자, 추가 예문을 한번 보도록 해. I take a shower. take a shower는 샤워를 하다라는 뜻이야. I take a shower. 얘는 무슨 동사야? 비동사 MREG 아니지. will, can 조동사 아니지. 그러니까 무슨 동사? 일반 동사. 일반 동사 앞에 나와야 되겠지. 그래서 I always take a shower. 나는 항상 take a shower. 샤워를 한다. 됐지? I usually take a shower. I often take a shower. I sometimes take a shower. I never take a shower. 이렇게 쓸 수 있지. 그 다음에 can swim 나왔어. I can swim. 나는 can swim. 수영할 수 있다. alone. 혼자서. 그런데 여기에서 can이 무슨 동사야? 조동사지. 그러니까 조동사니까 조동사 뒤에 나와야 되잖아. 비동사가. 그래서 I can always swim alone. 나는 항상 수영할 수 있다. 혼자서. 이런 식으로 can 뒤에 빈도부사를 집어넣으면 되겠지? 그 다음에 세 번째 문장. I am at home 이랬네. at이 뭐니? 그렇지. 전치사. home은 명사. 이거는 전치사 플러스 명사를 구라고 그래. 구. 전치사 플러스 명사를 구라고 하는데 비동사는 세 가지 뜻이 있어. 이 비동사는 이다, 하다, 있다. 그래서 비동사를 본 친구들은 이걸 기억할 거야. 비동사는 이다, 하다, 있다라는 뜻이 있는데 이렇게 전치사 플러스 명사 구가 나올 때는 이 비동사가 있다라는 뜻이야. 그래서 I 나는 am 있다 at home 집에. 여기까지 됐지? 그런데 비동사 뒤에 여기에 빈도부사가 들어갈 수 있지? 그래서 I am always at home. 나는 있다. always 항상 at home 집에. 그 다음에 I am usually at home. I am often at home. I am sometimes at home. I am never at home. 이렇게 쓸 수 있겠지. 자, 마지막으로 정리 기억해라. 빈도부사는 always, usually, often, sometimes, never 5개가 있지. 빈도부사의 위치는 비동사, 조동사 뒤, 일반 동사 앞. 기억해? 그럼 다음 시간에 또 만나도록 할게. 안녕.